먹겠습니다. 시리야, 시리야, 나가. 근데 이게 좋은 게 뭐냐면 이거 밟으면 지압된다 이거. 아이고 이뻐. 뭐 먹을 거야? 나도 파스타 먹을까? 아니면 리조또 먹을까? 언니 먹고 싶은 거. 언니 먹고 싶은 거 먹어 그냥? 저희 이거 구운 닭가슴살 버섯 크림 파스타 하나랑요. 이거 8번 하나 주세요. 토마토로 주세요. 토마토 만족하시고 6번, 네. 8번 이렇게 드릴게요. 언니 유튜브 찍으려고. 되게 적정하다. 한번 해볼까? 빨리 나왔으면 좋겠다. 빨리 나왔으면 좋겠어. 잘 먹겠습니다. 나도 이 아파. 별로 안 느끼하다. 매콤해가지고. 뭐야?
닭가슴살이 들어있는 거니까 다이어트 식품입니다.